บ่ว่าสิอันใดอันใดก็ยังบ่สู้ใจคน ก็ย้อนว่าความอยากได้หั้นนะทุกคนเอ้ย มื้อนี้หลังจากที่กลับลงมาแต่หยอดน้ำกรด บ่ต้องใช้คำว่าสวยเลย เพราะว่าตอนตัดก็สวยแล้ว กว่าสิหยอดน้ำกรดแล้ว มื้อนี้ก็คือเกือบบ่าย ธรรมดาอาชีพตัดยางเพิ่นก็สิหลับสินอนตอนกลางเว็น แต่ว่าลิงบัดห้าวเนาะทุกคนเอ้ย ไปเอาหน่อไม้มา คิดว่ามื้อนี้คือสิบ่ได้นอนกลางเว็นแล้วเด้อ เมื่อตอนไปตัดยางหั้นทุกคนเอ้ย ตอนกลางเว็นหั้นนะ เห็นแล้วล่ะหน่อไม้ แนมเข้าไปในกอน่าจะส่องสับลาบอยู่ อันความอยากได้ก็บังเกิดแล้วทุกคนเอ้ย คิดใส่เมนูนั่นเมนูนี้ บัดเหลียวเบิ่งเทิงฟ้าเพิ่นว่าจนสิเที่ยง ใจหนึ่งก็อยากเอา ใจหนึ่งก็บ่อยากเอา คิดใส่ความเมื่อยหั้นนะทุกคนเอ้ย ก็เลยบ่อยากเอามา บัดสุดท้ายลิงก็ถือมีดกับย่ามขึ้นไปเอาตอนหยอดน้ำกรด สรุปแล้วก็คือเอามาจนว่าเต็มย่ามเลยเนาะทุกคน มาฮอดเฮือนแล้วผัดเมื่อย บาดทีนี้เฮ็ดจั่งใดบาด อาบน้ำอาบท่าแล้วผัดเป็นอันขี้คร้าน เฮ็ดบ่อยากต้มแล้วทุกคนเอ้ย เหลียวเบิ่งหน่อไม้ผัดมีแต่หน่ออ่อน เอามาจนเต็มย่ามเนาะ จะปานนั้นย่างมืออยู่ คิดใส่หม้อหั้นนะทุกคน ย่านมันเหลือหม้อ แม่นซั่นละคือสิได้เอามาหลายกว่านี้ พอแต่อาบน้ำอาบท่าแล้วก็มานั่งแกะอยู่ คนอื่นเขาเจ้าแตกไปนอนเบิดซุเจ้าเอ้ย จั่งใดล่ะบัดทีนี้คิดอยู่ในใจ เฮ็ดจั่งใดก็ยังบ่สู้ความอยากได้อยู่หั้นนะ คิดใส่ว่าอยากกินป่นปลามื้อแลงต้มหน่อไม้ แล้วเบิ่งหน่อไม้ก็คักๆ ทุกคน มีแต่หน่ออ่อนๆ สิเอามื้ออื่นมื้อฮือก็เป็นอันบ่ได้ ย่านเขาเจ้าสิมาเอาไป คันแม่นได้เห็นแล้วย่านคนมาเอา มื้อนี้ก็เลยฟ้านเอามาอยู่ย่ามหนึ่งเนาะจ้ะ เอามาแล้วก็ดังไฟแล้วก็ปอกสิต้มเบิดทั้งหน่อ ตอนแรกว่าสิต้มเบิดทั้งกาบ ทุกคนเอ้ย คือทรงสิเกะกะหม้อหั้นนะ คิดใส่ย่านว่ามันสิล้นหม้อหั้นนะ มันสิได้ต้มสองเทื่อ แต่ขนาดต้มเทื่อเดียวนี่ก็ยังสิจักโมงจั่งสิจืด ขณะนี้ก็เป็นเวลาจนสิเกือบบ่าย 3 แล้ว นั่งปอกหน่อไม้อยู่ประมาณชั่วโมงหนึ่งพุ้นล่ะ นี่ขนาดว่าปอกแบบง่ายๆ แบบไวๆ มื้อนี้ก็สิต้มทั้งหน่อแบบนี้แหละ ใส่เกลือแป้งนัวจักหน่อย เฮ็ดจั่งใดก็ยังสะออนอยู่ทุกคนนำหน่อไม้ แนมเบิ่งจั่งใดก็ยังคันมืออยู่เนาะจ้ะ ดีแต่ว่าย่างมาได้หม้อหนึ่งทุกคนเอ้ย พอดี